బెనారసీ శారీస్ పేపర్ సిల్క్లోనే వెరీ బడ్జెట్లో తీసుకొచ్చేసానండి. చాలా అంటే చాలా లైట్ వెయిట్ ఉంటుంది మనకి. సో చూస్తున్నారు కదా, మనకి బోర్డర్లెస్ శారీస్ ఇలా మనకు వచ్చేసి బర్డ్స్ వీవింగ్ ఆల్ ఓవర్ ది శారీ అండ్ ఆల్సో వీ హ్యావ్ ఏ ఫ్లోరల్ బుటీస్ వచ్చేస్తాయి మనకి. పింక్ కలర్ శారీ అండి ఇదైతే మాత్రం. సో వెరీ రిచ్ పళ్ళు అండ్ మంచి బడ్జెట్లో వచ్చేస్తాయండి. సెమీస్ అనమాట ఇవి. సో దిస్ ఈస్ ది ఆల్ ఓవర్ శారీ ఫీల్ అండ్ దిస్ ఈస్ ది బ్లౌజ్. మంచి బుటీ బ్లౌజ్ వస్తుంది ఇట్లా బోర్డర్ తోటి. ఆల్ ఓవర్ శారీ ఫీల్ కూడా చూడండి ఎంత బాగుంటుందో మనకి. Don't miss this collection.